with your servants who stand in your name and anoint us afresh. Pray for all of us who are gathered here. Pray that your word will richly dwell in us, and may your word come alive through our lives. Thank you, Lord, in Lord Jesus' most precious name we pray. Amen. Let us turn to Acts chapter 19, 1 to 16. I will read in English. There won't be a separate Telugu reading to save time. God did extraordinary miracles through Paul, so that even handkerchiefs and aprons that had touched him were taken to the sick, and the illnesses were cured, and the evil spirits left them. Some Jews went around driving out evil spirits, tried to invoke the name of the Lord Jesus over those who were demon possessed. They would say, "In the name of the Lord Jesus whom Paul preaches, I command you to come out." 7 sons of Sceva, a Jewish priests, were doing this. One day the Spirit answered them, "The Lord I know about Paul, but who are you?" Then the man who had the evil spirit jumped on them and overpowered them and gave them such a beating that they ran out of the house naked and bleeding. Now this storyline is very simple. ఈ యొక్క కథ మనందరికీ అర్థమయ్యేది, తేటగా ఉంటుంది. Through the power of God, Apostle Paul was doing many amazing miracles. దేవుని యొక్క అధికారాన్ని బట్టి అపోస్తలుడైనటువంటి పౌలు అనేకమైనటువంటి సూచక్రియలు చేస్తూ వచ్చాడు. And seeing this, 7 sons of a priest named Sceva tried to imitate Paul. దాన్ని చూసి 7 కుమారులు, స్కేవా అనేటువంటి ప్రధాన యాజకుని 7 కుమారులు అలాగు చేయాలని కూడా వారు కూడా అనుకున్నారు. They tried to cast out a demon using the same language Apostle Paul used. అపోస్తలుడైన పౌలు ఏ యొక్క మాటల ద్వారా దయ్యాలను వెలగొడుతున్నాడో అదే ఉద్దేశముతో వీరు కూడా వెలగొట్టాలని ప్రయత్నం చేశారు. But what worked for Paul did not work for them. కానీ పౌలుకు ఏదైతే పని చేసిందో వీరికి పని చేయలేదు. They could not cast out the demons. ఆ దయ్యాలను వెలగొట్టలేకపోయారు. Not only that, they got badly beaten up. అంత మాత్రమే కాదు, ఆ దయ్యాలు తిరిగి ఇతన్నే కొట్టినాయి. So why did it not work for them? ఎందుకనే వారికి పని చేయలేదు అది? Because they were doing the things of God without the presence of God in their life. They were doing the things of God without the presence of God. ఎందుకనగా వారు దేవుని యొక్క కార్యాలను దేవుని యొక్క ఉనికి లేకుండా చేస్తున్నారు. If you are feeling cold on a winter night and you want to keep warm, would a beautiful painting of fire provide you the heat? ఏదన్నా ఒక దినమందు చలికాలంలో మీరు వేడిగా ఉండాలని చెప్పి ఒక బొమ్మను పెట్టుకొని, చలిమంట బొమ్మను పెట్టుకుంటే మీకు వేడి ఉంటుందా? No, you need the real thing, right? మీకు నిజమైనటువంటి వేడి కావాలా? If you are feeling hungry and you want to eat, can a photograph of a good meal fill your stomach? మీరు ఎప్పుడన్నా ఆకలిగా ఉన్నప్పుడు, తినాలనుకున్నప్పుడు ఏదైనా ఒక చిత్రం పెట్టుకుంటే ఆకలి తీరిపోతుందా? No, you need the real thing. నిజంగా మనకు ఆహారం కావాలా? Similarly, doing the things of God without the presence of God has no value. అలాగనే దేవుని కార్యాలు చేయాలంటే దేవుడు లేకుండా దేవుని కార్యాలు చేయటం వ్యర్థం, అవి కావు. And that is the lesson from this incident. ఈ యొక్క వచనంలో మనకు దాని నేర్చుకునేటువంటి సందేశం అది. And according to Dr. Martin Lloyd Jones, this is a picture of our church. డాక్టర్ మార్టిన్ లాయిడ్ జోన్స్ అనేటువంటి వ్యక్తి చెప్పిన దాన్ని బట్టి ఈ యొక్క అనుభవము ఒక సంఘాన్ని లేదా దేవుని మందిరాన్ని చూపిస్తుంది. He says many in the modern church are like the 7 sons of Sceva who know of Christianity but they are not truly born again. ఇదిగో నేటి దినాల్లో ఉన్నటువంటి సంఘాల్లో చాలా మంది ఈ స్కేవా కుమారులాగా క్రైస్తవ్యం అంటే ఏంటి ఎరుగుదురు కానీ దేవునిని మాత్రం వారు తెలియకుండా ఉన్నారు. Here we see in this incident a picture of thousands of churches, ministries and so-called believers. ఇక్కడ మనం చూసినట్లయితే నేటి దినాల్లో ఎన్నో వేల కొలది సంఘాలు దేవుని నామందు విశ్వాసం ఉంచుతున్నటువంటి వారిని మనం చూడగలం. And this has a terrible effect, and that effect is this creates false believers who have not truly repented.
వాస్తవానికి పశ్చాత్తాపడకుండా రక్షింపబడకుండా మేము దేవుని బిడ్డలమనే చెప్పుకునేటువంటి వారి ద్వారా లోకములో ఎంతో దేవుని నామం అవమానపరచబడుతుంది. That is why so many Christians resemble the world more than the Lord Jesus. అందుకని నేటి దినాల్లో అనేక మంది క్రైస్తవులు ప్రభువుని కంటే లోకాన్ని ఎక్కువగా చూపిస్తున్నారు. And this is why many ministries are powerless. అందుకనే అనేకమైనటువంటి పరిచర్యలు శక్తిహీనమైనటువంటిగా ఉంటున్నాయి. From this incident, the 7 sons of Sceva, we learn at least 5 important things. ఈ 5 కుమారులు, స్కేవా యొక్క 5 కుమారుల నుంచి 5 ప్రాముఖ్యమైనటువంటి పాఠాలు మనం నేర్చుకోవచ్చు. Let us look at them one by one. ఒకటి దాని తర్వాత ఒకటి చూసుకుందాం. First thing is the obvious what we spoke about. Spiritual victory does not come because of our techniques or talents or ideas or programs. ఆత్మ సంబంధమైనటువంటి విజయాలు మనకున్నటువంటి తలాంతుల ద్వారా కానీ మనకున్నటువంటి మన యొక్క ఆలోచనల ద్వారా కానీ వాటిని చేయలేము, పొందుకోలేము. Victory comes firstly when we have a genuine faith in the Lord Jesus Christ. ప్రభువైన యేసుక్రీస్తునందు మనకి ఎప్పుడైతే నిజమైనటువంటి విశ్వాసము ఉంటుందో అప్పుడే మనకు విజయం వస్తుంది. If our faith is not genuine, you cannot survive the attack of an enemy. మనలో ఉన్నటువంటి విశ్వాసము సరైనది కాకపోతే మనల్ని ఎదుర్కొనేటువంటి ఆ యొక్క విరోధిని మనము ఎన్నడూ కూడా జయించలేం. Pretending may work for a time, but you need God's power to overcome consistently. కొంతకాలం నువ్వు పని చేయవచ్చేమో కానీ యుద్ధము చేసి నువ్వు గెలవాలంటే దేవుని యొక్క శక్తి తప్పకుండా నీకు అవసరం. You will only survive if your faith is genuine. నీ యొక్క విశ్వాసము సరైనది అయితే మాత్రమే నువ్వు ఎక్కువ కాలం ఉండగలవు. Because many times in our Christian walk, God takes us through situations you may not understand. చాలాసార్లు మన యొక్క క్రైస్తవ నడకలో దేవుడు మనకు అర్థం కాని ఎన్నో పరిస్థితులు గుండా దేవుడు నడిపిస్తాడు మనల్ని. And when things happen in your life that you do not understand, we need to learn to stand on God's word and on His Spirit. ఇదిగో మనకు ఎప్పుడైతే ఆ పరిస్థితులు అర్థం కాని పరిస్థితుల్లో ఉంటామో అప్పుడు దేవుని మీద ఆనుకొని మనం ముందుకు వెళ్ళవలసిన వారం ఉంటున్నాం. The second learning is, రెండవదిగా చూసినట్లయితే, in life many people will follow you not because they like you, but they want something out of you. అనేకులు ఈ లోకములో మిమ్మల్ని ఎందుకు వెంబడిస్తారంటే వారు మిమ్మల్ని ప్రేమించి కాదు కానీ మీ దగ్గర నుంచి ఏదో పొందుకోవాలన్న ఉద్దేశంతోనే వారు మిమ్మల్ని వెంబడిస్తారు. In other words, all who follow you will not be with you. మరి ఒక మాటలో చెప్పాలంటే మిమ్మల్ని వెంబడించే ప్రతి ఒక్కరు కూడా మీతో పాటు ఉండరు. They may be following for their own selfish reasons. ఇదిగో వారు ఏదన్నా వారి స్వార్థపూరితమైనటువంటి ఆలోచనలతోనే వారు ఒకవేళ ప్రారంభిస్తున్నారేమో. These men followed Paul, studying his every move, trying to do what he did. ఇదిగో పౌలుని వెంబడిస్తున్నారు, ఆయన ఏం చేస్తున్నారో చేయాలనుకుంటున్నారు. But they had the wrong motives. కానీ వారి యొక్క లోపల ఉన్నటువంటి ఆ యొక్క తలంపులన్నీ కూడా చెడు తలంపులు. So never get overjoyed because a lot of people come to you or even appreciate you. ఇగో కాబట్టి ఎంతో మందిని వెంబడిస్తున్నా లేదా వారు మిమ్మల్ని ఒకవేళ పొగుడుతున్నా దయచేసి వాటిని బట్టి మిమ్మల్ని మీరు మోసపోవద్దు. Or give you a lot of likes. లేదా మీకు ఎన్నో లైకులు కొడుతుంటే దాన్ని చూసి మోసపోవద్దు. You see, just because someone spends a lot of time does not automatically mean they support you. ఎంతో మంది సమయాన్ని గడుపుతున్నారు కాబట్టి వారందరూ కూడా మిమ్మల్ని సపోర్ట్ చేస్తారు అనుకోవద్దు. Many people spend time with you just to gossip about you to other people. అనేక మంది మీతో ఎక్కువ సమయం ఎందుకు గడుపుతారంటే మీ గురించి వేరే వారికి మీ గురించి చెప్పడానికి వారు ఎక్కువ సమయం మీతో గడుపుతుంటారు. Now another aspect of this can be sometimes God can remove a person from your life whom you think is important for you. కొన్నిసార్లు ఇలాంటిది ఎప్పుడు జరుగుతుందంటే దేవుడు కొన్నిసార్లు నీ నుంచి నీవు ఎవరైతే ప్రాముఖ్యమైన వ్యక్తి అనుకుంటావో అతన్ని దూరం చేయడం కోసం ఇటువంటివి కూడా అనుమతిస్తాడు. So are you concerned about losing some people? కాబట్టి ఉదయకాలమందు ఎవరినన్నా వదులుకోవటానికి మీరు సిద్ధంగా ఉన్నారా? Are you always trying to keep some people happy? లేదా ఎప్పుడు కూడా ఎవరో ఒకరిని సంతోషపెట్టాలన్న ఉద్దేశంతోనే మీరు వెళ్తున్నారా? Because you think that if that person leaves, you cannot manage. ఎందుకనగా ఆ వ్యక్తి వెళ్ళిపోతే నేను చేయలేను, నేను ఉండలేను అనేటువంటి భావన ఉందా మీకు? As believers, don't be bothered about that. Just focus on being faithful to the Lord. ఇదిగో విశ్వాసులుగా దయచేసి అటువంటి వాటి మీద మనసు పెట్టద్దు, దేవుని మీద మాత్రమే విశ్వాసం ఉంచండి. The Lord will take care of the rest. ఇదిగో మిగతాదంతా దేవుడే తాను చూసుకుంటాడు. Sometimes God will remove a person who doesn't belong to your life. Just trust Him. ఇదిగో కొన్నిసార్లు దేవుడు నీ జీవితంలో నుంచి ఎవరినన్నా తీసేసుకోవచ్చు. దేవుని యందు విశ్వాసం ఉంచిన వారిని దేవుడు ఒకవేళ తీసుకోవచ్చు. That doesn't mean you should go out of your way to displease or irritate people. I'm not suggesting that. దాని అర్థం ఏంటంటే God removes. దాని అర్థం ఏంటంటే దేవుడు నీ యందు ఇష్టం లేదని కాదు, కానీ దేవుడు వారిని తీసేయడం వల్ల నీకే మేలు జరుగుతుంది. Coming back to the point, many people who follow you will not be with you. ఇగో అనేక మంది నిన్ను వెంబడించేవారు నీతో కూడా ఉండలేకపోవచ్చు. The third learning here is, మూడవదిగా ఇక్కడ చూసినట్లయితే, a bigger team does not mean better effectiveness.
ఎక్కువ మంది ఉండటం వల్ల ప్రభావం ఎక్కువగా ఉంటదనుకోవటం తప్పు. You see, these 7 men couldn't do what one spirit-filled man did. ఇదిగో ఒక్క వ్యక్తి ఆత్మచేత నింపబడినటువంటి వ్యక్తి చేసినటువంటి కార్యాన్ని 7 ఈ చేయలేకపోయారు. And their father was a chief priest, right? So they knew how to act religion. వారి తండ్రి ఇక్కడ చూసినట్లయితే యాజకుడు కాబట్టి వారికి ఆ మత సంబంధమైన ఆచారాలని ఎలా చేయాలో కూడా వారికి తెలుసు. They knew how to appear righteous before people. ఇదిగో బయట మనుషుల ముందు ఎలాగో నీతిగా కనపడాలో వారికి బాగా తెలుసు. You know, but they were just fake imitators of the original. కానీ వారు ఓన్లీ నామకార్థంగా అంటే నాటకీయంగానే వారు కార్యాలు జరిగిస్తున్నారు. About such people 2 Timothy 3:5 says. అటువంటి వారి గురించి తిమోతికి రాసిన 2వ పత్రిక 2వ అధ్యాయం 5వ వచనంలో 3వ అధ్యాయం 5వ అధ్యాయం 3వ అధ్యాయం 5వ వచనం చూసినట్లయితే it says, having a form of godliness but denying its power. పైకి భక్తి గల వారి వలె ఉండియు దాని శక్తిని ఆశ్రయించని వారునయందురు. You see, we can be a large church, large congregations in 1,000, but in God's sight that does not mean anything. ఇదిగో మనం ఒక పెద్ద గుంపుగా ఉండవచ్చు, గొప్ప చర్చిగా పిలువబడవచ్చు, కానీ దేవుని దృష్టిలో అవన్నీ కూడా ప్రాముఖ్యమైనవి కాదు. Only thing that matters to God is, are we with him in the things that we are doing. ఇదిగో దేవునికి ప్రాముఖ్యమైనది ఏంటంటే మనం ఆయన కొరకు చేసేటువంటి పనుల్లో ఆయనతో కూడా ఉంటున్నామా లేదా. If we are with God, then however small we may be, we can still overcome the strongest powers of darkness. ఇదిగో దేవునితో మనం ఉన్నట్లయితే మనము ఎంత చిన్నవారమైనప్పటికీ కూడా ఎంత బలమైనటువంటిది మన ఎదురుకు వచ్చినా మనం దాన్ని జయించగలం. That's why I personally feel it is better we are a small church. It is easier to be with God. ఇదిగో అందుకే వ్యక్తిగతంగా నేను అనుకుంటా మనం చిన్న గుంపుగా ఉంటే దేవునితో ఉండటం అనేది చాలా తేలిగ్గా మనం చూసుకోవచ్చు. It's easier to treat each other as a family. ఒకరినొకరిని ఒక కుటుంబంగా మనం వారిని చూసుకోవచ్చు. It is easier to know about a need the other person has and minister. ఇదిగో ఒకరికొకరు మనం పరిచర్య చేసుకోవటానికి కలుసుకున్నప్పుడల్లా దేవుడు అవకాశం ఇస్తాడు. The fourth learning. 4వదిగా చూసినట్లయితే there are no shortcuts to spiritual maturity. ఆత్మ సంబంధమైన పరిపక్వతకు ఎటువంటి షార్ట్ కట్లు అంటే మధ్యదారిలో వెళ్ళిపోవటం కుదరదు. You see, Sceva's son showed up towards the end of Paul's ministry. ఇక్కడ చూసినట్లయితే పౌలు యొక్క పరిచర్య అంతములో ఇక్కడ స్కేవా కుమారుల గురించి మనం చూస్తున్నాం. They were not there when Paul was blinded and humbled on the Damascus road. ఇదిగో పౌలు దమస్కు ఆ మార్గములో ఆ యొక్క దర్శనానికి పడిపోయినప్పుడు దేవుడు అతనికి ప్రత్యక్షమైనప్పుడు వారు లేరు. They were not there when Apostle Paul was trained for 3.5 years in the Arabian desert. ఇదిగో అపోస్తలుడైన పౌలు 3.5 సంవత్సరాలు అరేబియా ఆ యొక్క ఎడారిలో ప్రార్థన చేస్తున్నప్పుడు వారు లేరు. These were people looking for shortcuts. వీరందరూ కూడా ఇప్పుడు ఈ కనిపించినటువంటి వీరు ఎప్పుడు తొందరగా త్వరితగతిన వెళ్ళిపోదామని చూసుకునేటువంటి వారు. Now these sons of Sceva might have been in this business of casting out demons for some time. ఇదిగో దయ్యములను వెలగొట్టుటలో స్కేవా కుమారులు కొంతకాలంగా ఉన్నారేమో. And they may have been successful in some ways also. కొన్నిసార్లు నిజంగా వారు దయ్యాలను కూడా వెలగొట్టారేమో. Then maybe they thought they will expand their business a little more. వారికి ఉన్నటువంటి ఈ వ్యాపారము ఇంకొంచెం పెంచుకోవాలనుకుని ఉండవచ్చు. They saw the demons living and Paul exercise, demons living and Paul spoke over them. ఇప్పుడైతే పౌలు దయ్యములను వెలగొచ్చాడో వాటంటిని కూడా వారు గమనిస్తూ వచ్చారు. So they thought they will follow his successful pattern. అందుకనే పౌలు అనుకరించినటువంటి ఆ విధానాన్ని వీరు కూడా అనుకరించాలని అనుకున్నారు. They heard the words that Paul used. పౌలు ఉపయోగించినటువంటి పదాలు ఉపయోగించడానికి ముందుకు వచ్చారు. They heard the name of the Lord Jesus being used. ఇదిగో ప్రభు అయినటువంటి యేసు క్రీస్తు అనేటువంటి మాటను కూడా వారు ఉచ్చారణ చేస్తున్నారు. You see, there is a saying in business that says, if they can do it, we can do it also. బిజినెస్ లో మనకందరికీ తెలుసు ఒక పదం ఉంటుంది, వారు చేయగలిగారంటే మనం కూడా చేయగలం. So they added the name of the Lord Jesus in their business. కాబట్టి వారు ఏం చేశారంటే వారు ఈ వ్యాపారంలో దేవుని యొక్క మాటను వాడుకున్నారు పదాన్ని. Without being born again themselves. వారు రక్షింపబడకుండానే దేవుని పదాన్ని వాడటం ప్రారంభించారు. They did not realize God had to be with them. దేవుడు వారితో ఉండాలనేటువంటి సంగతిని మర్చిపోయారు. They did not know the Lord Jesus for themselves. ఇదిగో వారి యొక్క జీవితంలో వ్యక్తిగతంగా ప్రభువు వారు లేకుండానే వారు ముందుకు వెళ్ళటానికి వెళ్ళారు. For them the name of the Lord Jesus was just a formula to be followed. కేవలము ప్రభువు వారి యొక్క నామాన్ని వాడుకోవటానికి మాత్రమే వారు ముందుకు వచ్చారు. For them he was not the maker of heaven and earth. ఇదిగో వారి దృష్టిలో ప్రభువు ఆకాశానికి భూమికి సృష్టికర్త అన్న సంగతిని వారు మర్చిపోయారు.
For them he was not the King of Kings and Lord of Lords. వారికి ఆయన ప్రభువులకు ప్రభువు రాజులకు రాజు కాదు. In other words, the sons of Sceva looked ready for battle, but they were not ready at all. ఇదిగో మరి ఒక మాటలో చెప్పాలంటే ఈ యొక్క స్కేవా కుమారులు యుద్ధం చేయటానికి సిద్ధంగా ఉన్నట్లుగా కనిపిస్తున్నారు కానీ వారు ఏమాత్రం కూడా యుద్ధం చేయటానికి చాలిన వారు కాదు. And to make matters worse, in front of the demons they spoke of the name that always brings a reaction from the enemy. మరీ దారుణమైన ఏంటంటే దయ్యముల ముందు వారు దయ్యములు దేనికైతే వణుకుతాయో ఆ నామాన్ని ఎత్తి వారు చెప్తున్నారు ఇక్కడ. Because the evil spirit knew the power of the name, power of Lord Jesus. ఎందుకనగా ఈ దయ్యాలకు యేసు ప్రభువు నామం అంటే ఏంటో అవి ఎరుగును. And when the sons of Sceva said, then in the name of Lord Jesus, the demons stopped to listen. ఇదిగో ఎప్పుడైతే ఈ స్కేవా కుమారులు యేసు క్రీస్తు నామాన్ని ఉచ్చారణ చేశారో వెంటనే దయ్యాలు వారి మాట వినటం మానేసినాయి. He stopped to listen. They stopped to listen to them. Yeah. And the sons of Sceva now had the full attention of the demon. ఇప్పుడు దీన్ని బట్టి అర్థమవుతుంది ఏంటంటే స్కేవా కుమారులు ఏం మాట్లాడుతున్నారో దయ్యాలకు పూర్తిగా అవగాహన ఉంది. Using the name of the Lord guaranteed that attention. దేవుని యొక్క నామాన్ని ఉచ్చారణ చేయటం వల్ల అవి ఆయన వైపు అవి వింటున్నాయి. And that's where the trouble started for them. అవి ఎప్పుడైతే వింటున్నాయో అప్పుడే వారికి కూడా కష్టాలు ప్రారంభమైనాయి. In verse 15 the Spirit asked them. 15వ వచనంలో అక్కడ దయ్యం ఏమని చెప్పింది? అందుకు ఆ దయ్యము నేను యేసును గుర్తెరుగుదును పౌలును కూడా ఎరుగుదును కానీ మీరెవరని అడుగగా. But who are you? మీరెవరు? Great questions. Do you have any authority over me? That's what the demon is asking. ఇక్కడ దయ్యములు ఏమని అడుగుతున్నాయంటే అసలు నీకేమన్నా నాకు మీద శక్తి ఉందా? నువ్వెవరు? You're ordering me around. You have any authority over me? నువ్వు నా మీద అధికారం చూపిస్తున్నావు కానీ అసలు నీకేమన్నా ఉన్నదా? They had no ability to influence the demon, no authority over the demonic realm. ఇదిగో దయ్యముల మీద కానీ వాటి అధికారం మీద కానీ నీకు ఎటువంటి హక్కు లేదన్నట్లుగా అవి మాట్లాడుతున్నాయి. That authority belongs to the Lord himself, Lord Jesus alone. దయ్యముల మీద అధికారం కేవలం యేసు ప్రభువు వారికి మాత్రమే ఉన్నది. And when the demon looks at them, it becomes clear to it that the Lord was not with them. ఎప్పుడైతే ఈ దయ్యాలు స్కేవా కుమారులను చూసినాయో అప్పుడు వాడికి అర్థమైందంటే ప్రభువు వారు వాళ్ళతో లేరు అనే సంగతి. And the demon knew no Lord means no power. ఆ దయ్యాలకు కూడా తెలుసు ప్రభువు లేడంటే శక్తి కూడా లేదు. They were using their name without authority. ఆ నామాన్ని వారు ఉచ్చరిస్తున్నారు కానీ వారిలో శక్తి లేదు. In other words, the demons realized that these 7 people now stand before it defenseless. ఇంకా ఆ దయ్యాలు ఏమని అర్థం చేసుకున్నాయి అంటే 7 ఎవరైతే నించున్నారో ఆ దయ్యాలు ఎదుట వారికి ఎటువంటి రక్షణ కూడా కలుగుదని కూడా వారికి అర్థమైంది. And the result was dreadful. ఆ తర్వాత జరిగిన పర్యవసానం చూస్తే చాలా భయంకరంగా ఉంది. Verse 16 says, then the man whom the evil spirit had leaped on, then the man in whom the evil spirit was leaped on them, overpowered them and gave them such a beating that they ran out of the house naked and wounded. ఆ దయ్యం పట్టిన వాడు ఎగిరి వారి మీద పడి వారిని ఇద్దరిని లొంగదీసి గెలిచెను. అందుచేత వారు దిగంబరులై గాయము తగిలి ఆ ఇంటి నుండి పారిపోయిరి. The Lord I know, Paul I know, but who are you all by yourselves? ప్రభు ఎవరో నాకు తెలుసు, పౌలు ఎవరో నాకు తెలుసు, కానీ మీరెవరో నాకు తెలియదు. The story should serve as a warning for those who think if they can do it, we can do it also. ఎవరైతే వారు చేస్తే మేము చేస్తాం అనుకుంటారో వారికి ఇది హెచ్చరికగా ఉన్నది. Unless the Lord God calls us and equips us, the chances are you will only damage ourselves. ఇదిగో దేవుడు పిలిచి నిన్ను ఒకవేళ వాడుకోవటానికి ఆయన నిన్ను ఒకవేళ సమర్థవంతుడిగా చేస్తే తప్పితే నీ అంతటా నీవు ఒకవేళ ఎటువంటి ప్రయత్నం చేసినా మనకు నష్టం కలుగుతుంది. And God does not empower you to do your own thing. He empowers you to do his thing. దేవుడు నీ స్వంత కార్యాలు చేయడానికి దేవుడు నీ శక్తి ఇవ్వడు గాని తన కార్యాలు చేయడానికి దేవుడు నీకు శక్తి ఇస్తాడు. And you can use the name of the Lord Jesus effectively only when you acknowledge him as your savior and Lord. ఎప్పుడు నీవు ప్రభు అయినటువంటి యేసు క్రీస్తు వారిని స్వంత రక్షణగా అంగీకరించి ఆయన ప్రభువుగా నీవు స్వీకరించినప్పుడే ఆయన నామాన్ని ఉచ్చరించగలవు. When you have an intimate relationship with him. దేవునితో నీకు సరైనటువంటి సంబంధం ఉన్నప్పుడు. And when you stand on his word and practice obedience. ఇదిగో ఆయన వాక్యం మీద నిల్చుండి నీవు ఆయనకు విధేయత చూపితే. And when you do that, every time you stand in the name of the Lord Jesus, you are protected by the authority that is under his name. నువ్వు ఎప్పుడైతే ప్రభు అయినటువంటి యేసుక్రీస్తు వారి నామమును నిల్చుంటావో ఆయన నామాన్ని బట్టి నీకు కాపుదల కలుగుతుంది. The fifth learning is, 5వదిగా ఏంటంటే ఇక్కడ పాఠం, if you are a believer who submits to God, Satan knows you by name. నీవు ఒక విశ్వాసిగా ప్రభువుకి లోబడితే సాతానుకు నీ పేరు కూడా తెలుసు. He said, what? Paul I know. పౌలు ఎవరో నాకు తెలుసు అనేది పేరు. Apostle Paul was marked by Satan. దాని అర్థం ఏంటంటే
అపోస్తుడైనటువంటి పౌలు యొక్క పేరు సాతాను యొక్క హృదయంలో ముద్రించబడింది. The demons did not know the name of the sons of Sceva. ఆ యొక్క దయ్యాలకి స్కేవా కుమారుల పేర్లు తెలియదు. The Bible says God knows each one of us by name. కానీ బైబిల్ గ్రంథంలో మనకు అందరికీ తెలుసు, దేవుడు మన ప్రతి ఒక్కరి పేరును ఎరుగును. But here we see even Satan knows some people by name. ఇక్కడ సాతాను కూడా కొంతమంది తన పేరును తెలుసుకుంటది. People who disturb him, he knows by name. ఎవరైతే వాణ్ణి బెదిరిస్తారో, ఎవరైతే వాణ్ణి ఓడగొట్టగలరో వారి పేర్లు సాతానుకు తెలుసు. So the question is, do you have that kind of a relationship with God that causes Satan to know your name? ఇదిగో దేవునితో నీకున్నటువంటి సంబంధం అలాగున్నదా? సాతానుడు నిన్ను గుర్తుపట్టేటువంటి లేదా సాతానుడు నీ పేరును ఎరిగేంత సంబంధం నీకు దేవునితో ఉన్నదా? In other words, does your life disturb Satan? మరొక మాటలో చెప్పాలంటే నీ యొక్క జీవితం సాతానుని అది భయపెట్టగలదా? You see, in this world there are many people involved in ministries, involved in church activities, but Satan is not disturbed by their work. ఈ లోకంలో ఎంతోమంది దేవుని పరిచర్య చేస్తున్నామని చెప్తుంటారు, కానీ సాతానుడు వారి వల్ల ఏమాత్రం కూడా బెదరడు. Why? ఎందుకు? Because they are worldly minded. They don't do God's things in God's way. ఎందుకనగా వారు లోక సంబంధులు, వారు దేవుని యొక్క కార్యాలని దేవుని కార్యానుసారముగా చేయరు. They do religious things without a relationship with God. ఇదిగో వారు మత సంబంధమైన కార్యాలు చేస్తారు, కానీ దేవునితో వారికి ఎటువంటి కూడా ఇదిగో సంబంధం ఉండదు. They do ministry for their own selfish reasons. ఇదిగో వారు చేసేటువంటి పరిచర్య వారు స్వార్థపూరితంగా చేస్తుంటారు. Therefore Satan is not disturbed at their work. అందును బట్టి సాతానుడు వారు చేసే కార్యాలను బట్టి ఏమాత్రం కూడా వాడు బెదరడు. Because they are already working for him. ఎందుకనగా వారు అప్పటికే సాతాను కొరకు పనిచేస్తున్నారు. But if a person sent by God comes, Satan is immediately disturbed. కానీ దేవుడు పంపించినటువంటి వ్యక్తి ఒకవేళ లోపలికి వస్తే సాతానుడు తప్పకుండా బెదురుతాడు. So this is important to ask ourselves, does our work disturb Satan at all? కాబట్టి ఉదయకాలంలో మనం ప్రశ్నించుకుందాం, మనం చేసేటువంటి పని ద్వారా సాతానికి బెదురుడుందా? How disturbed is Satan by our faithful work where God has kept us? దేవుడు మనల్ని ఎక్కడైతే పెట్టాడో అక్కడ దేవుని కొరకు నమ్మకంగా జీవిస్తే సాతానుడు ఎంతగా మనల్ని గురించి భయపడుతున్నాడు? Or does he have no problems with our lives? లేదా మన యొక్క జీవితం ద్వారా వాడికి ఎటువంటి సమస్య కూడా లేకుండా పోతుందా? If we want our life to disturb Satan, there are some attitudes we must practice. If we want our life to disturb Satan, there are some attitudes that we must మనం practice. ఒకవేళ సాతాన్ని భయపెట్టేటువంటి లేదా సాతానునికి మనము భయభీతులుగా చేయటానికి మనం పూనుకోవాలంటే కొన్ని మనం చేయవలసిన కార్యాలు ఉన్నాయి. I will talk of two attitudes. రెండింటిని గురించి మాట్లాడదాం. The first is, you must be concerned only about what the Lord wants you to do, nothing else. మొట్టమొదటిగా దేవునికి ఏమి కావాలో దాని గురించి మాత్రమే నువ్వు ఆలోచన కలిగి ఉండాలి తప్పితే మరి ఏమీ నీకు ఆలోచనగా ఉండకూడదు. If you are looking to do only what God wants you to do, nothing else, no selfish desires, no craving for any recognition, then your life will disturb Satan. ఇదిగో నీవు కేవలము దేవుని కొరకే, దేవుణ్ణి సంతోషపెట్టాలన్న ఉద్దేశం తప్పితే మరి ఏది కూడా స్వార్థపూరితంగా చేయకుండా నీవు ఉన్నట్లయితే తప్పకుండా సాతానుడు నీ గురించి భయపడతాడు. Second, రెండవదిగా you must be interested in nothing other than the welfare of the people, other than serving the people God has kept you with. రెండవదిగా ఇతరులకు పరిచర్య చేసే విషయం తప్పితే, ఇతరులకు నువ్వు సేవ చేయాలన్న దృక్పథం తప్పితే మరి ఏది కూడా నీకు ముందుగా పెట్టుకోకూడదు. That means no selfish ambition, no desire for wealth or power. అర్థం ఏంటంటే నీ స్వార్థపూరితమైనటువంటి ఆశలు ఉండకూడదు. ఇదిగో ఆస్తి కొరకు కానీ ఆధిపత్యం కొరకు కానీ నీకు ఎటువంటి ఆశ కూడా ఉండకూడదు. No desire for recognition. ఇదిగో నిన్ను ఎవరన్నా గుర్తించాలనేటువంటి ఆ తపన కూడా ఉండకూడదు. If you are interested only in serving others, then your life will disturb Satan. నువ్వు ఇతరులకు పరిచర్య సేవ చేసేదానికి మాత్రమే నువ్వు ముందుకెళ్తే తప్పకుండా సాతానుడు నీ గురించి భయపడతాడు. And from verses 17 to 20 we see the result of such a life. ఇదిగో 17 నుంచి 20 వచనం వరకు అటువంటి జీవితం అనుకున్నటువంటి ఆ యొక్క జవాబును మనం చూస్తున్నాం. Paul's life, that was. పౌలు యొక్క జీవితం, అలాంటి జీవితం ఉన్న దానికి I'll just read in English. When this became known to the Jews and the Greeks living in Ephesus, they were all seized with fear, and the name of the Lord Jesus was held with high honor. Many of those who believed now came and openly confessed their evil deeds. A number who had practiced sorcery brought their scrolls together and burned them publicly. When they calculated the value of the scrolls, the total came to about 50,000 drachmas. In this way the word of the Lord spread widely and grew in power. Now here we see some things that happened after the incident. ఈ సంగతి జరిగినాక కొన్ని పరిస్థితులు ఇక్కడ మనం గమనించగలం. One, the name of the Lord Jesus was held in high honor. మొట్టమొదటిగా చూసినట్లయితే
దేవుని యొక్క నామము ఎంతో ప్రభావము గలిదిగా ఘనత పొందింది. That's what verse 17 says. No, when this became known to the Jews and the Greeks living in Ephesus, they all were seized with fear, and the name of the Lord Jesus was held in high honor. ఇదిగో వారికి అందరికి భయం కలిగి ప్రభువైన యేసు నామమును ఘనపరచబడెను. You see, if you're concerned only with what God wants you to do, దేవుడు ఏమి కోరుకుంటున్నాడో అదే చేయాలని నీవు ఆశ కలిగి ఉన్నట్లయితే, and God will use that person to save souls. దేవుడు ఆ వ్యక్తిని అనేకులను రక్షించడానికి వాడుకుంటాడు. The second aspect we see is sins were confessed. రెండవదిగా చూసినట్లయితే వారి యొక్క పాపములు ఒప్పుకున్నట్లుగా మనం చూస్తున్నాం. Verse 18 says, many who had believed now came and openly confessed their evil deeds. విశ్వాసించిన వారు అనేకులు వచ్చి తాము చేసిన వాటిని తెలియజేసి ఒప్పుకొనిరి. That means, see what this verse is saying, many people believed, but that till that point they were not seriously committed themselves till now. Now they came and openly confessed. ఇక్కడ దాన్ని బట్టి అర్థమవుతుంది ఏంటంటే అనేక మంది విశ్వసించారు కానీ ఆ సమయం వరకు వారు తమ పాపల విషయమై ఒప్పుకున్నవారు కాదు. ఇప్పుడు తాము చేసిన వాటిని తెలియజేసి ఒప్పుకొనిరని చూస్తున్నాం. In other words, true repentance resulted. మరొక మాటలో చెప్పాలంటే నిజమైనటువంటి పశ్చాత్తాపము మారు మనసు అప్పుడు కలిగింది. You know, they were only convicted before, but now they were truly converted. వారు ఇదివరకు చేయబడ్డారు కానీ ఇప్పుడు పశ్చాత్తాపడ్డారు. And a result of that is verse 19. A number who had practiced sorcery brought their scrolls together and burned them publicly. 19వ వచనంలో చూసినట్లయితే, మరియు మాంత్రిక విద్యను అభ్యసించిన వారు అనేకులు తమ పుస్తకములు తెచ్చి అందరి ఎదుట వాటిని కాల్చివేసిరి. These they say were the Greek converts to Christianity who had practiced sorcery before. వీరు గ్రీకు వంశానికి చెందిన వారు అంటారు, ఎందుకంటే వీరు మాంత్రిక విద్యను అభ్యసించేటువంటి వారు. You see, they believed in the Lord Jesus, but they had not thrown away their book of magic spells. They kept it there. ఇదివరకు వారు దేవుని యందు దేవుడని నమ్మారు కానీ వారికి ఉన్నటువంటి ఆ యొక్క పుస్తకాలు లేదా వారి యొక్క విద్యను వారు పక్కకు వేయలే. They thought that maybe if this new religion is not working, they will go back into witchcraft, they may have thought. వారు ఏమనుకుని ఉండవచ్చు అంటే ఇదేదో కొత్త మతం, ఇది పని చేస్తుందో లేదో చూసి అవసరమైతే మళ్ళీ వెనక్కి వెళ్ళచ్చు అనుకున్నారేమో అప్పుడు. But after the beating of Sceva's sons, they repented to the extent they brought their scrolls together and burned them publicly. కానీ ఎప్పుడైతే ఈ స్కేవా కుమారుల దయ్యాలు కొట్టినాయో అప్పుడు వారి యొక్క గ్రంథాలను తీసుకొచ్చి కాల్చివేసినట్లుగా మనం చూడగలం. In other words, those who were slow to abandon their old ways quickly came to true repentance. మరి ఒక మాటలో చెప్పాలంటే దేవుని మాటకు ఒప్పుకోలు పొంది ఆ తర్వాత పశ్చాత్తాపడినవారు వెంటనే ఇదిగో దేవుని కొరకై సమస్తమును ఇచ్చివేశారు. And this involved a substantial financial loss. దీనివల్ల ఎంతో ఆర్థికంగా నష్టపోయారు. The scrolls were worth 50,000 drachmas. ఆ కాలంలో ఇది 50,000 వెండి రూకలను చూస్తున్నాం. A simple calculation in today's language would be 50,000 working days, labor of 50,000 working days. నేటి దినాల్లో was 1 drachma. నేటి దినాల్లో ఈ లెక్క చూస్తే 50,000 దినాల కూలి అనుకోవచ్చు. So what is the one day wage today? ఈ రోజు ఒక దినపు వృత్యం ఎంత? 800. So how much would it be? 50,000 days would be 4 crores. Laborers, yeah. So if you go to above laborers, okay, we'll take 800. It comes to 4 crores. నేటి దినాల లెక్కలో చూసినట్లయితే 4 కోట్లు ఖర్చు. అది You know, it costed them something. అలా అంతా వారు ఖర్చు పెట్టవలసి వచ్చింది. The result was the word of the Lord spread widely and grew in power. ఎందుకనగా దేవుని యొక్క వాక్యము ప్రబలమై ఇదిగో ఎంతో బలము గలదిగా మనం చూడగలం. Here we see Apostle Paul's obedient and faithful life resulted in honor to the name of the Lord Jesus and salvation for the people. అపోస్తలుడైనటువంటి పౌలు యొక్క విధేయత కలిగినటువంటి జీవితము ప్రభువు నామాన్ని హెచ్చింపడానికి అనేక ఆత్మల రక్షింపబడటానికి కారణంగా ఉంది. Our obedient life can also result in the same. మనం కూడా దేవునికి విధేయత చూపించి జీవిస్తే ఇలాగనే అనవికుల కొరకై మనం వాడబడగలం. But a disobedient life holds no fear for the enemy. Remember that. కానీ అవిధేయమైనటువంటి జీవితం జీవిస్తే మన శత్రువుకు మన మీద ఎటువంటి భయం కూడా. The enemy will play havoc with such a life. అటువంటి జీవితం ద్వారా ఇంకా శత్రువే మన మీదకి వచ్చి మనల్ని చెలగాటమాడతాడు. You can come from a great religious background. Your parents may be believers. నువ్వు ఒకవేళ గొప్ప మత సంబంధమైనటువంటి కుటుంబంలోంచి రావచ్చు, నీ తల్లిదండ్రులు విశ్వాసులై ఉండవచ్చు. You may be going to a good church. నువ్వు ఒకవేళ మంచి మందిరానికి వెళ్ళవచ్చు.
But if you are living the disobedient life, enemy has no fear of you. కానీ నీవు అవిధేయమైనటువంటి జీవితం జీవిస్తే నీ విరోధికి నీ మీద ఎటువంటి భయం ఉండదు. The sons of Sceva are a frightening example of that. ఇదిగో స్కేవా కుమారులు మనకు దానికి ఉదాహరణగా ఉంటున్నారు. They were the sons of the high priest. వారు ప్రధాన యాజకుని కుమారులు. A religious background, history of service to the temple. ఇదిగో ఆ యొక్క మందిరానికి సేవ చేసేటువంటి ఆ యొక్క పనిలో వారు ఎల్లప్పుడూ ఉంటున్నారు. They had standing and reputation in the house of God. దేవుని యొక్క మందిరంలో వారు నిలువబడి చూస్తున్నాం. They knew the scripture. ఇదిగో వారికి వాక్యము తెలుసు. They knew the language of spiritual warfare. ఇదిగో ఆత్మ సంబంధమైనటువంటి మాటలు అన్నీ వారికి తెలుసు. But they were just spiritual parrots repeating the words and chants. కేవలము ఆత్మ సంబంధమైనటువంటి ఆ యొక్క మాటలు తెలిసే కానీ ఒక చిలక ఉచ్చరించినట్లు ఆ పదాలు వారు ఉచ్చరిస్తారు అంతే. Without communion with God. దేవునితో వారికి ఎటువంటి అన్యోన్యమైన సహవాసం లేకుండా జీవించారు. In other words, without authority. మరి ఒక మాటలో చెప్పాలంటే శక్తి లేకుండా. They were living the religious life without the victory. ఇదిగో దేవుని మత సంబంధమైనటువంటి జీవితం జీవిస్తున్నారు కానీ వారిలో ఏమాత్రం కూడా శక్తి లేదు. They wanted to do many things. They wanted to cast out demons, but they had not developed their relationship with the Lord in that secret place. వారు ఆ దయ్యాలను వెలగొట్టాలన్నటువంటి ఆ యొక్క తపన, ఆ యొక్క ఆశ ఉంది కానీ అవిధేయతతో వారు దేన్ని చేయలేకుండా ఉన్నారు. They were doing the things of God without submission to God in their lives. దేవుని యొక్క కార్యాలు చేస్తామని పూనుకుంటున్నారు కానీ దేవునికి వారు విధేయులు కారు. And without submission there is no power. ఎప్పుడైతే నువ్వు అవిధేయుడుగా ఉంటావో నీలో ఏమాత్రం శక్తి కూడా ఉండదు. That's what we saw at the table, right? Submit to God, resist the devil. మనము బల సమయంలో అదే చూసాం. దేవునికి విధేయత చూపుదాం, అప్పుడు వాడు మన యొద్ద నుంచి వెళ్ళిపోతాడు. And he will flee from you. అప్పుడు వాడు మన దగ్గర నుంచి వెళ్ళిపోతాడు. Put that verse in the reverse. What is the answer you get? దాన్ని మనం తిరుగా చూసుకుంటే ఏంటి జవాబు? If you don't submit to God and resist the devil, మనము దేవునికి విధేయత చూపకుండా అపవాదిని ఎదుర్కోకుండా ఉంటే ఏం జరుగుతుంది? When you submit to God, the enemy is scared. మనం దేవునికి విధేయత చూపించినప్పుడు మన అపవాది వాడు బెదురుతాడు. But as long as you don't live that life of submission, Satan is going to defeat you every time. నువ్వు అటువంటి విధేయత చూపించకపోతే సాతానుడు ఎప్పుడు కూడా నిన్నే ఓడిస్తాడు. In closing, let me remind you of one truth we must never forget as believers. చివరిగా విశ్వాసులంగా మనం ఎన్నడూ మర్చిపోయినటువంటి ఒక సత్యాన్ని గుర్తుపెట్టుకుందాం. And that is, అదేమిటంటే, it is not you the enemy is afraid of. It is God's spirit within you that scares him. నిన్ను గురించి నీ శత్రువు అయినటువంటి అపవాది భయపడ్డావు, కానీ నీలో ఉన్నటువంటి దేవుని ఆత్మను గురించే ఇదిగో అపవాది భయపడతాడు. He is afraid of the spirit within you. నీలో ఉన్నటువంటి ఆత్మను బట్టి అపవాది బెదురుతాడు. If the Lord were to leave us for one moment, the enemy would just destroy us. దేవుడు ఒక్క నిమిషం, ఒక్క క్షణం మనల్ని విడిచిపెడితే వాడు మనల్ని భ్రష్టత్వం చేస్తాడు. The enemy is afraid of God's presence in his children. ఇదిగో మన శత్రువు దేవుడు మనలో ఉన్న కారణాన్ని బట్టి వాడు భయపడతాడు. That's why the Bible says, he who is in you is greater than the one who is in the world. అందుకని దేవుని వాక్యంలో చెప్పండి, నీలో ఉన్నవాడు లోకంలో ఉన్నవాడి కంటే గొప్పవాడు. 1 John 4:4. యోహాను రాసిన మొదటి పత్రిక 4వ అధ్యాయం 4వ వచనం చూసినట్లయితే, it means a submitted believer is a powerful believer. ఎందుకనగా విధేయత చూపినటువంటి విశ్వాసి ఎంతో శక్తి కలిగినటువంటి విశ్వాసి. And a submitted life is very different from the worldly life. దేవుని యొక్క విధేయత చూపినటువంటి జీవిత విధానమే ఇదిగో లోక సంబంధమైనటువంటి జీవిత విధానంకి ఎంతో. Our choices will be different, our lifestyle will be different. మనం కోరుకునేటువంటివి వేరుగా ఉంటాయి, మన యొక్క జీవన శైలే వేరుగా ఉంటుంది. For example, a believer will not pursue personal ambition at the expense of serving God and his church. ఇదిగో ఒక విశ్వాసి ఉన్నాడంటే తన స్వార్థపూరితమైనటువంటి కోరికలు సాధించుకోవడానికి దేవుని నామాన్ని ఎప్పుడు కూడా వాడు అడ్డు పెట్టుకోడు. If necessary, promotion must be forfeited for the sake of the kingdom of God. అవసరమైతే దేవుని యొక్క రాజ్యం కొరకై తనకు రావాల్సినటువంటి పదోన్నతిని కూడా అతడు వదులుకుంటాడు. Or if we are retired, we should not live a life of leisure and relaxation. Take up responsibility in God's kingdom. Responsibility in his church. పదవి విరమణ తీసుకున్నాక ఏదో నీవు కాలమును వెళ్ళబుచ్చడం కాదు కానీ దేవుని యొక్క పనిలో నీవు ఆసక్తికరంగా ఎంతో బాధ్యతగా ముందుకు సాగటానికి వస్తావు. The Lord's words are very clear. Seek ye first the kingdom of God. దేవుని వాక్యం తేటగా చెప్తుంది, మొదట ఆయన రాజ్యమును, ఆయన నీతిని వెతకండి. It's not seek ye only, seek ye first. మీరు వాటిని వెతకమని కాదు, మొదట వెతకండి. And whenever there is this visible evidence that women's and men and women's lives are changed for the better because of their Christian belief, the Lord Jesus is honored there. ఎప్పుడైతే ఒక పురుషుడు కానీ స్త్రీ కానీ దేవునికి విధేయత చూపించి వారి జీవితాల ద్వారా దేవుని గనుపరుస్తారో అప్పుడే ఇదిగో వారి జీవితాల ద్వారా అనేకులకు ఆశీర్వాదం. So let us sum up the 5 learnings briefly.
మనం నేర్చుకున్న 5 సత్యాలను మనం చూసుకుందాం చివరిగా. First is spiritual victory does not come from our techniques and talents and programs. మొట్టమొదటిగా ఆత్మ సంబంధమైనటువంటి విజయాలు అనేటువంటివి మనకున్నటువంటి తలాంతుల ద్వారా కానీ మనకున్నటువంటి ఆ యొక్క జ్ఞానము ద్వారా కానీ మనం పొందుకోలేం. Victory comes through genuine living faith in the Lord Jesus Christ. ప్రభు అయినటువంటి యేసుక్రీస్తునందు మనం నిజమైనటువంటి విశ్వాసము కలిగి ఉంటేనే మనకి ఆ యొక్క విజయాలు వస్తాయి. Second learning is many people can follow you for selfish reasons. రెండవదిగా అనేక మంది వారి స్వార్థపూరితమైనటువంటి ఆలోచనను బట్టి మిమ్మల్ని వెంబడిస్తూ ఉండవచ్చు. So never get overjoyed because a lot of people come to you or even appreciate you. ఇదిగో అనేక మంది నీ వెంట వస్తున్నందుకు ఎప్పుడు కూడా సంతోషించవద్దు దయచేసి. Also don't feel sad when people are not coming to you. అంత మాత్రమే కాదు, నీ వెంట ఎవరు రాకపోతే దానికి విచారం కూడా పడవద్దు. Rejoice. దాన్ని బట్టి ఆనందించండి. The third learning. మూడవది, A bigger team does not mean better effectiveness. ఎక్కువ మంది నీతో ఉన్నందుకు ఏదో నీలో ఎక్కువ ప్రభావం ఉంటుందని అనుకోవద్దు. 7 men couldn't do what one spirit-filled apostle could do. ఏడుగురు చేయలేంది ఒక అపోస్తలుడైనటువంటి పౌలు చేయగలిగాడు. The fourth learning, there are no shortcuts to spiritual maturity. ఇదిగో ఆత్మ సంబంధంగా పరిపక్వత లేదా ఎదుగుదలకు వెళ్ళాలంటే దానికి ఎటువంటి కూడా షార్ట్ కట్స్ ఉండవు. The fifth learning is if you are a serious believer, Satan knows you by name. ఐదవదిగా చూసినట్లయితే నిజముగా దేవునికి సంబంధించినటువంటి విశ్వాసి, దేవుని దగ్గరగా ఉన్నవాడైతే సాతానుడు నీ పేరు నెరుగుతాడు. Does your life disturb Satan? నీ యొక్క జీవితము సాతానును బెదరగొడుతుందా? And more importantly, never forget, చివరిగా మరి ముఖ్యంగా మీరు దీన్ని ఎప్పుడు మర్చిపోవద్దు, it is not you the enemy is afraid of. ఇదిగో నిన్ను గురించి అపవాది భయపడలేదు. The enemy is afraid of God's spirit within you. నీలో ఉన్నటువంటి దేవుని ఆత్మను బట్టి ఆ యొక్క శత్రువు భయపడుతున్నాడు. Therefore a submitted believer is a powerful believer. కాబట్టి దేవునికి విధేయత చూపినటువంటి విశ్వాసి ఎంతో శక్తివంతమైనటువంటి విశ్వాసి. Let us pray. I request Brother David to close. ప్రార్థన చేసుకుందాం. సర్వాధికారమైనటువంటి మా ప్రియమైన పరలోకపు తండ్రి, ఈ ఉదయకాలమున మరొకసారి ఇదిగో నీ లేఖనాల్లో వ్రాయించబడినటువంటి ప్రతి ఒక్క సందేశము, సందర్భము, సన్నివేశము మా యొక్క జీవితాలకు నాయన అది ఎంతో అవసరంగా ఎరిగి మరొకసారి నీకు స్తోత్రాలు చెల్లిస్తున్నాను. అపోస్తలుడైన పౌలు స్కేవా కుమారుల ద్వారా ఎదుర్కొన్నటువంటి నాయన ఆ యొక్క సవాలు కావచ్చు లేదా అందరూ చూసినటువంటి ఆ కార్యాన్ని కావచ్చు ఉదయకాలమున మా ముందుకు తీసుకుని వచ్చావు. దేవా, దయ్యములు నిన్ను ఎరుగును, అంతేకాదు నీ నామాన్ని గణపరిచే వారిని కూడా ఎరుగును. ఈ ఉదయకాలమందు దేవా, లోకములో అనేకులు మమ్మల్ని ఎరగాలని నాయన ప్రయాసపడుతున్నటువంటి జీవితాల్లో నీకు విధేయత చూపించి నీ నామమును గణపరిచి నిన్ను మహింపరచాలన్న ఉద్దేశముతో మేము కొనసాగటానికి నీవిచ్చిన హెచ్చరికలను బట్టి స్తోత్రాలు చెల్లిస్తున్నాం. ప్రభువా, అంచె దినాల్లో ఉంటున్నాం. అనేకులు నాయన విశాల మార్గమును వెళ్ళిపోవచ్చు, కానీ ఇరుకు మార్గంలో ప్రవేశిస్తున్నటువంటి మేము దేవా నీ కొరకై నీకు విధేయత చూపించి సరైనటువంటి మారుమనసు అనుభవంతో ముందుకు సాగటానికి సహాయం చేయండి. అంత మాత్రమే కాదు ప్రభువా, నాయన నీ నెరిగినటువంటి వారు అనేకులకు నాయన ఇదిగో తండ్రి మార్గదర్శకులుగా ఉంటారని కూడా చూపించావు. ఆనాడు పౌలును బట్టి అనేకులు ఆ కార్యాన్ని బట్టి తమకున్న వాటన్నిటినీ విడిచిపెట్టి ప్రభువును వెంబడించారు. నేటి దినాల్లో ఈ లోకములో ప్రభువా, మేము లోకమును వెంబడించకుండా లోకములు అనేకులను నీ వైపుకు ఆకర్షించి వెంబడించేవారుగా చేయటానికి సహాయం చేయండి. ఈ సమయంలో చేరి వచ్చిన ప్రతి ఒక్కరూ అలాగూ ప్రభువా అపోస్తలుడైనటువంటి పౌలు వలె తండ్రి నీ యందు విశ్వాసముంచి నీకు విధేయత చూపించి నీ నామాన్ని నీ వాక్యాన్ని హెచ్చించడానికి ప్రతి ఒక్కరికి కావాల్సిన శక్తిని గ్రహించండి. దేవా, ఇంకా ఎవరైనా నామకార్థ సంబంధమైనటువంటి జీవితంలో, మత సంబంధమైనటువంటి జీవితంలో నెమ్మది లేకుండా దేవా చెలగాటమాడుతుంటే నీ ప్రేమతో వారిని కూడా దర్శించండి. దేవా, వారి రక్షణ కొరకై ప్రార్థిస్తున్నాం. ఇక్కడ చేరి వచ్చిన వారిలో ఎవరు కూడా నశించకుండా సహాయం చేయండి. మా బిడ్డలేమి, మా కుటుంబములు, మా స్నేహితులేమి ప్రతి ఒక్కరి రక్షణ కొరకై ఉదయకాలం ముందు వేడుకుంటున్నాం తండ్రి. అంత మాత్రమే కాదు నాయన, అవును నిన్ను నమ్మినటువంటి వారు స్వార్థపూరితమైనటువంటి జీవితం నుంచి విడుదల పొందారు నాయన. ఏవైతే
నిష్ప్రయోజమైనవో వాటిని త్యజించడానికి మాకు కావాల్సినటువంటి ఆ శక్తిని కూడా నీవు ఇచ్చే దేవుడు అయినందుకై స్తోత్రాలు. ఇదిగో తిరిగి లోకంలోనికి వెళ్తుండగా నీ యొక్క ఆత్మచేత మాత్రమే నాయన మేము లోకమును జయించగలం. Yes, Lord. దేవా, నీ ఆత్మచేత మాత్రమే మేము సాతానికి భయం కలిగించగలం. అది ఎరిగిన వారమై ఎల్లప్పుడూ ప్రభువా నీ ఆత్మకు నాయన మమ్మల్ని మేము అప్పగించుకుంటూ వెళ్ళటానికి సహాయం చేయమని మా ప్రభువును రక్షకుడైన యేసుక్రీస్తు వారి శ్రేష్టమైన నామములో అడిగి వేడుకుంటున్నాం తండ్రి. Amen. Now to him who is able to keep you from falling and to present you before his glorious presence without fault and with great joy, to the only God our Savior, be glory, majesty, power and authority through Jesus Christ our Lord before all ages, now and forevermore. Amen.